ค่ะ กัญญารัตน์มาเล่ามาบอกว่า น้องน้ำอ้อยกับโชเฟอร์เชลเดอร์ หรือ Amazing Asia ประเทศเบลเยียมแม่นบ่คะ สองคนเฮาก็สิบ่จำกัดในการพื้นที่ของการท่องเที่ยว พวกเฮาก็สองคนเฮาก็สิเจาะตลาดพัฒน์พงษ์ พัทยา นาเกลือ หรือจอมเทียนค่ะ ก็สิพาท่องเที่ยวของ พาฝรั่งอาบแดดค่ะ พาฝรั่งอาบแดด แล้วก็พาฝรั่งกินตำส้มบักหุ่ง พาฝรั่งกินหอยแครงหรือหอยแมงภู่ แล้วก็หอยนางรมกับยอดกระถินอ่อนๆ แม่นบ่คะ อันนี้น้องน้ำอ้อยก็สิมักกินค่ะ ก็อยากให้ทุกคนในพื้นที่เบลเยียมเนี่ยค่ะ แท็กครอบครัวเข้าสู่ประเทศไทยในการท่องเที่ยว แล้วก็คนไทยในต่างแดนค่ะ บ่ว่าอยู่รอบโลกนี่ก็แท็กครอบครัวหรือแท็กผู้คนใกล้ชิดเข้าสู่ประเทศไทยค่ะ ซึ่งน้องน้ำอ้อยกับโชเฟอร์เชลเดอร์ หรือ Amazing Asia สองคนเฮาก็สิยืนอยู่ในประเทศเบลเยียม แล้วก็ส่งเสริมประเทศไทยของเฮาไปนำกัน ซึ่งเหล่านี้น้องน้ำอ้อยก็ขอกราบขอบพระคุณล่วงหน้างามๆ จ้า